గౌరవనీయులైన ముఖ్యమంత్రి వర్యులు గారికి కళాకారుడిగా వినతి సార్. నా పేరు సుధీర్, నేను పిడుగురాళ్ళలో ఉంటాను. గత 20 సంవత్సరాలుగా కళనే వృత్తిగా ఎంచుకొని జీవనం సాగిస్తున్నాను. అయితే గత 2 సంవత్సరాలుగా కరోనా లాక్డౌన్తో ఎటువంటి ప్రదర్శనలు లేక, సంపాదన లేక, కుటుంబ పోషణ కూడా చాలా కష్టమైపోయింది సార్. ఇప్పటికే చేసిన అప్పులు ఎలా తీర్చాలో అర్థం కాని పరిస్థితి. ముందు కుటుంబాన్ని ఎలా పోషించుకోవాలో కూడా అర్థం కాని పరిస్థితుల్లో కళాకారుల కుటుంబాలన్నీ ఉన్నాయి సార్. మా యందు దయ ఉంచి ఎన్నో పథకాలతో రాష్ట్రంలోని అన్ని రకాల చేతి వృత్తుల వారిని ఆదుకున్న తమరు మా కళాకారుల కుటుంబాలను కూడా ఆదుకొని కొన్ని లక్షల కళాకారుల కుటుంబాల ఆకలి చావులని ఆపగలరని మీరు ఆశిస్తున్నాం సార్. మీరు ఒక్క మాట ఇస్తే కళారంగమే బ్రతికిపోతుంది సార్.